수고해봐. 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 선생님이 한번 하는 거 보여줄게. 그렇게 하는 게 아니고. 이런 식으로 해야 된단 말이야. 그냥 하는 거 완전히 틀리지? 이런 식으로 해야 된다고 그러지. 이 말에 잘 머물러 주면서 뜸을 쫙 펼쳐줘야 돼. 뜸을 쫙 펼쳐줘야지 일단 화요를 할 때도 좋고 에렉트로라는 게 그런 상황이 안 되는 거야. 이렇게 해야 된다고. 한번 네가 한번 해봐. 한번 해봐. 중간쯤 위아래 잘 머물러 주면서 쌤을 위아래 잘 펴주세요. 좋아, 좋아, 좋아. 그냥 그런 식으로. 그렇지. 네,